강아지 털 때문에 키우기 고민이신가요? 털 빠진 적은 강아지 탑5. 5위 시추. 커다란 눈망울과 이마털이 국화꽃을 닮은 시추는 장모종이지만 털갈이를 거의 안해서 털 빠짐이 적어요. 하지만 털이 길어 꾸준한 관리는 해줘야 해요. 4위 비숑프리제. 프랑스어로 곱슬머리 강아지라는 뜻으로 이름처럼 부드러운 곱슬머리와 순백색의 털이 특징이에요. 애교 많고 사교성이 좋아 인기가 많지만 눈물 자국을 주의해야 해요. 3위 말티즈. 한국에서 가장 사랑받는 강아지 1위의 말티즈는 귀여운 외모와 새하얀 흰색 털이 무척 아름다워요. 하지만 말티즈는 참지 않기라는 밈이 있을 정도로 성격이 까랑까랑하답니다. 2위 말티푸. 역사는 짧지만 최근 폭발적인 인기의 말티푸는 말티즈와 푸들의 장점만 따온 하이브리드견이에요. 털은 푸들보다는 부드럽고 말티즈보다는 곱슬거린답니다. 1위 푸들. 똑똑하고 털 안 빠지기로 유명한 푸들은 크기에 따라서 스탠다드, 미디엄, 미니어처, 코이 푸들로 구분돼요. 털 빠짐은 적지만 곱슬거리는 털이 서로 엉킬 수 있어 정기적으로 빗질을 해줘야 해요.